އިބްނު ކަސީރު ވިދާޅުވަނީ، ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވޭ، ޖިބްރީލްގެފާނު އަންޠާކިޔާ އެރަށުގެ މީސްތަކުން ވަންނަ ދޮރުގެ ދެފަރާތުގަ އަތްތިލަފުޅު ބޭއްވުމަށްފަހު އެންމެ އަޑެކޭ ލެއްވި، ހުރިހާ އެންމެން މަރުވެގެން ހިނގައްޖެ. އެހެން ﷲ ތަޢާލާ ޤުރުއާން އަންގަވަނީ، يا حسرة على العباد، އަޅުތަކުންގެ މައްޗަށް ހުރި ހިތާމައެއްގެ ބޮޑުކަމާއޭ، ما يأتيهم من رسول إلا كانوا به يستهزئون. ރަސޫލް ބޭކަލެއް ވަޑައިގަންނަވާއިރު މަލާމާތެއް ކުރަން ފަށަނީ. ލަޝްކަރެއް ދެން ކީއްވެގެން ހެއްޔޭ މިތަނަށް މާތް ﷲ ލަޝްކަރުން ފޮނުއްވެވީ؟ ލަޝްކަރު ފޮނުއްވީ. މީގަ ދެން ބައެއް އާޔަތްތަކުގަ އެބަހުރި މުސްލިމުން ހިތްހަމަ ޖެއްސުމަށްޓަކައި. ދެން ސުވާލަކީ މަލާއިކަތުން އެމީހުންގެ އުސޫލުން ހެއްޔޭ ހަނގުރާމަ ކުރައްވަނީ؟ ދެވަނަ ސުވާލެއް އެބަ އާދޭ. އުހުދު ހަނގުރާމައިގެ ދުވަހު ދެ މަލާއިކަތުން އިތުރު އެކަލޭގެފާނުގެ އަރިހުގަ ހަނގުރާމަ ކުރަން ތިއްބެވިއިރު އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަޚަމްވީ ކިހިނެއް ވެގެން ހެއްޔޭ؟ އޭގެ ޖަވާބަކީ ﷲ ތަޢާލާގެ ސުންނަތޭ. އެ ނަބީ ބޭކަލުން ވެސް ވަޑައިގަންނަވާނީ އިންސާނީ މަރުޙަލާއިންނޭ. އިންސާނުންނަށް ދިމާވާ މުސީބާތްތަކާ އެއްޗެހި ނަބީ ބޭކަލުންނަށް ދިމާވާނެ. މިކަމުގައި ވެސް ނަބީ ބޭކަލުންނަކީ ލީޑަރުންނޭ، ތަބާވާން ޖެހޭ ބައެކޭ. އެ އުސޫލުންނޭ. އެހެންވީމަ އެ ޙަދީޘްގަ، އެ ޙަދީޘްގެ ޝަރަޙައިގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، كأشد قتال بني آدم، މަލާއިކަތުން އެދުވަހު ހަނގުރާމަ ކުރެއްވީ އިންސާނުންގެ ތެރެއިން އެންމެ ވަރުގަދަ މީހުން ހަނގުރާމަ ކުރާ ބީދައިންނޭ. އެހެން ރިވާޔަތެއްގަ ރަސޫލުﷲ ޞައްލައްލާހު، މި މުހާޖިރުންގެ ބޭކަލަކު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު އެދުވަހު ދެކެވަޑައިގަތީމޭ ތީރުތައް، ދުނިތައް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ދިމާލަށް އަންނަ އިރު، އެ ތަނުގެ މެދުތެރޭގައި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހުންނެވި. ހުރިހާ ދުންޏެއް ވެސް ދަނީ އެއްފަރާތުންނޭ. ހަމަ އެދުވަހު ޢަބްދުﷲ އިބްނު ޝިހާބު ޒުހުރީ މި ގޮވާލަނީ ތިމަންނަ މުޙައްމަދުގެފާނު ޤަތުލު ކުރާނަމޭ. އޭރު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހުންނެވީ އިބްނު ޝިހާބު ޒުހުރީ ކައިރީގަ. ދެން ޞަފްވާނު ބުނު އުމައްޔާ މި ހުންނަނީ ބަލަހައްޓަވައިގެން. ޞަފްވާނު މި އިބްނު ޝިހާބު ޒުހުރީ އެތަނުން އެއްފަރާތަށް ދިޔާމަ ޞަފްވާނު މި ބުނަނީ އިބްނު ޝިހާބުއޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޤަތުލު ކުރެއްވިން ހެއްޔޭ؟ ތިމަންނައަކަށް ނުފެންނޭ. ޞަފްވާނު ވިދާޅުވީ މި ކަލޭ ކައިރީގައި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހުންނެވީ. އެހެން އިބްނު ޝިހާބު ޒުހުރީ ވިދާޅުވަނީ އެހެން ވެއްޖިއްޔާ ތިމަންމެންނަކަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކަށް އަނިޔާ ނުކުރެވޭނެ. އެ ތިމަންމެންނަކަށް މާތް ﷲ ނުދެއްކެވިއޭ.